สวัสดีครับ มื้อนี้มาพบกับพาคินวาไรตี้นะครับ มื้อนี้สิพามาชิมส้มตำแซ่บๆ นะครับ อยู่รามอินทราซอย 23 นะครับผม พอจะเจอปากซอยก็มุ่งหน้าเข้าไปในซอยเลยนะครับ ตามทางเข้าไปสุดซอยจะเจอต้นโพธิ์ครับ ท้ายซอยนะครับ จะมีต้นโพธิ์ เจอแยกนะครับ จะพ้อร้านส้มตำของป้าเลยนะครับ ร้านส้มตำไก่ย่างวิเชียรบุรีนะครับผม พอเข้ามาภายในร้านนะครับ จะเบิ่งก็สิมีไก่ย่างนะครับ ไก่ย่าง ปลาดุกย่างครับ โตละ 130 ครับ เคิ่งโต 65 บาทครับ เสนอคุณป้าครับ เป็นคนจังหวัดร้อยเอ็ดครับ แต่ว่าขายส้มตำไก่ย่าง ชื่อร้านวิเชียรบุรีนะครับ ไก่ย่างวิเชียรบุรีครับผม มื้อนี้มาก็สิมาสั่งส้มตำ กินส้มตำ ให้คุณป้าตำส้มตำรสแซ่บ ปลาแดกนัวครับผม นี่กำลังสิตำนะครับ ผู้ใดผ่านไปผ่านมาครับ อยากชิมส้มตำแซ่บๆ ก็เรียนเชิญเลยครับ ร้านส้มตำร้านนี้อร่อยอีหลีครับ คอนเฟิร์มครับผม บ่ผิดหวังครับ ไก่ย่างก็แซ่บครับ สูตรวิเชียรบุรีครับ ไก่ย่างหอมนะครับ รสชาติดีครับ เบิ่งปลาแดกนะครับ ปลาแดกนัวครับ ปลาแดกหอมครับผม มีทั้งซุปหน่อไม้ มีแกงอ่อม มีต้มแซ่บนะครับ อยากกินหยังก็ลองสั่งเบิ่งครับ ส้มตำแซ่บๆ ครับ ปลาแดกนัวครับผม อยากกินลาบก้อยซอยแซ่ก็มีครับ มีซุอย่างซุแนวครับผม รสชาตินี่อร่อยครับผม นี่ปลาดุกย่างครับ ปลาดุกย่าง ถัดมาก็สิเป็นไก่ย่างครับ มื้อนี้ผมมาสายก็เลยเพิ่นย่างสุกหมดแล้วครับ ลูกค้าก็บ่ทันได้เข้าปานใดช่วงนี้นะครับ ไก่ย่างวิเชียรบุรีนะครับผม ผมก็สั่งมากันสองคนครับ ก็เอาแค่เคิ่งโตพอ 65 บาท คุณป้าว่าครับ แล้วมามื้อนี้ก็มีสั่งเอาปลาดุกโตหนึ่ง ปลาดุกย่างนะครับ แล้วก็เมนูถัดไปก็สิมีต้มแซ่บกระดูกอ่อนนะครับ มากันสองคนกินบ่หมดครับ คุณป้าให้หลายครับ เนี่ยครับ ต้มแซ่บกระดูกอ่อน จนเดี๋ยวห่อกลับบ้านครับผม กินบ่หมด คุณป้าให้หลายครับ รสชาติแซ่บครับผม คอนเฟิร์มครับ บ่ผิดหวังครับผม ร้านนี้แซ่บอีหลีครับ ยกนิ้วให้ครับผม ท้ายซอยรามอินทรา 23 นะครับ ตรงเข้ามาสุดซอยจะพ้อต้นโพธิ์เลยครับ ร้านป้าอยู่หม่องต้นโพธิ์ ท้ายซอยเลยนะครับ นี่ครับ เมนูหน้าตาอาหารกะสิประมาณนี้ครับผม มาสองคน สั่งปานมาสี่คนนะครับ กินบ่หมดเลยครับ หลายคัก ป้าให้หลายคักครับผม ส้มตำกะบักแซ่บครับ นะครับ เรียนเชิญได้ครับ ใครอยากกินส้มตำแซ่บๆ ครับ มาร้านคุณป้าครับ ไก่ย่างวิเชียรบุรีครับผม ท้ายซอยรามอินทรา 23 นะครับเด้อ เดี๋ยวเบอร์โทรผมสิถ่ายให้เบิ่งตอนจบนะครับ โทรมาสั่ง โทรมาจองที่ล่วงหน้าก็ได้ครับ บางทีร้านปิดหรือว่าร้านบ่ปิดก็โทรมาสั่งจองได้ครับ เบอร์โทรศัพท์ อันนี้คนที่พามานำครับ กินเก่งครับผม ก็ยังกินบ่หมดครับผม เพิ่นว่าแซ่บครับ กินบ่หยุด บ่เซาซบเซาปากครับผม นี่ครับผม ตักครับผม ส้มตำ เผ็ดเพิ่นว่า แต่ว่าแซ่บเพิ่นว่า คันม่วน คันชอบก็อย่าลืมกดติดตาม กดซับสไครบ์ให้นำเด้อครับเด้อ ฝากจักช่องนะครับ ช่องใหม่ครับ นี่ครับ เพิ่นบอกว่าแซ่บ ยกนิ้วให้ เพิ่นว่าแซ่บหลายครับผม เมนูคุณป้าก็จะมีประมาณนี้ครับผม เบอร์โทรศัพท์ก็ 0861726518 ครับผม โทรเข้ามาสอบถามได้ครับ สวัสดีครับ